셰프들이 GD 냉장고를 보고 충격을 받는데 도대체 GD 냉장고에는 뭐가 들어있었을까? 먼저 세계 3대 진미 중 하나인 트러플이 나왔는데 스튜디오에 향을 가득 채워 셰프들은 엄청난 크기에 놀랐고 파리의 유명한 트러플 가게에서 직접 구입했다는 GD가 트러플을 좋아해서 후라이에도 먹는다고 하자 역시 GD라며 감탄하는 정영돈. 다시 냉장고를 뒤지자 손바닥만한 자연산 전복이 나오. 정영돈이 냉장고를 살피다가 뭘 하나 집었는데 세계 3대 진미 중 하나인 푸아그라임. 트러플이 들어가서 더 비싸다고. 지금 트러플에 푸아그라까지 나왔으니 이제 캐비아가 나올 것 같다며 기대하는 셰프들. 긴급하게 냉장고를 뒤지자 진짜 발견한 캐비아. 세계 3대 진미가 다 나오자 더 이상 볼 필요도 없다며 그냥 냉장고 문을 닫는 정영돈. GD는 냉장고도 월드클래스 스낵.